สวัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมรับฟังแนวทางจ้า เข้ามาแล้วก็ฝากกดไลค์ ฝากกดแชร์ ฝากกดติดตามด้วยละกันเนาะ สำหรับพี่น้องท่านใดที่เข้ามารับชมแนวทางใหม่ๆ ก็กดติดตามไว้ กดสั่นกระดิ่งไว้นำจ้ะ เพื่อสิได้บ่พลาดแนวทางที่ลงให้จ้า สำหรับหุ้นก็สิมีหุ้นจีน หุ้นนิเคอิ หุ้นฮั่งเส็ง หุ้นดาวโจนส์เนาะ จันทร์ถึงวันศุกร์ ฮานอยทุกมื้อจ้า เจอกัน แนวทางลาวพัฒนาจันทร์ถึงศุกร์ แนวทางรัฐบาลไทยลงให้สองสูตรวันที่ 15 สูตรเดิมสูตรหลักลงไปแล้วเนาะ สามารถรับชมย้อนหลังได้เลยจ้า เผื่อมีตัวมักตัวชอบก็ค่อยตามเนาะจ้า สำหรับขนมไทยของเฮาจ้า ตามลุ้นกันต่อกับแนวทางหุ้นจีนของเฮามื้อนี้จ้าพี่น้อง แนวทางวันที่ 16 จ้า วันที่ 16 ก็เขียนวันที่ 15 เขียนวันผิดตัวนี้ วันที่ 16 เดือน 7 จ้า แต่ก่อนสิไปรับชมรับฟังมื้อนี้ แนวทางมื้อนี้ก็สรุปแนวทางที่ 15 ก่อนจ้า เด่น 3 2 จ้า รอบเช้า 82 3 64 สำหรับรอบเช้า แนวทางเฮามาบนจ้า เด่นคู่กันมาเลย 3 มา 2 มา ได้ตัวกลับเนาะ จับ 32 จ้า เด่นคู่กันมาเลย เข้ามา 23 ปังจ้า แต่ว่าเน้นผิดโต รอบบ่าย 0 กับ 9 940 47 รอบบ่ายนี่คือ 4 บน 4 ล่างเนาะ สามตัวบนนี่มีครบเด้อพี่น้อง แต่ว่า 04 จับคู่พลาดไปเนาะ 9 หลักร้อยจ้ะ 094 แต่ 904 นี่คือบ่มี 04 เนาะ เสียดาย แต่สามตัวบนก็ถือว่ามีครบจ้ะ 094 จับแต่ 94 04 บ่ได้จับมา 40 เฉยเลย 0 มา เช้ากับบ่ายนี่คือ 464 40 47 เนาะ โอเค ตามนี้จ้ะ สำหรับแนวทางหุ้นจีนของเฮาวันที่ 15 จ้ะ ปังอยู่เด้อจ้า ปังอยู่ สำหรับหุ้นจีนมื้อนี้รอบเช้าเด่น 2 กับ 1 2 จับคู่ มื้อนี้รู้สึกว่าเลขกระจายสองสามตัว เลขเด่นคู่เด่นนี่ตัดออกละกัน เอา 20 02 22 27 72 ว่าติสิมาตัวเด่น 27 7 อ้าว ว่าแล้ว 24 42 จ้า ตามด้วย 29 92 อันนี้คือ 24 เด้อพี่น้องเด้อ เขียน 2 เลอะไปเบิดเลยเนาะ เอ้า เขียนใหม่ก็ได้ สำหรับเด่น 1 จ้า 13 31 12 21 19 91 17 71 14 41 รอบบ่ายเด่น 3 และ 2 เช้ากับบ่าย 2 ส่วน จับเบิดเลขเด่น 22 ก็เลยตัดตัวเก่าออก คู่เด่น 23 32 ถ้ามักถ้าชอบจับได้เด้อจ้า เพราะว่าเป็นคู่เด่น 31 13 39 93 37 73 34 43 30 03 เอา 26 26 62 22 27 72 29 92 24 42 จ้า อันนี้คือ 24 เนาะ สำหรับตัวเน้นของเฮาจ้า 2 รอบบ่ายเน้น 27 72 29 92 34 43 30 03 29 92 22 19 91 13 31 สำหรับตัวเน้นก็ตามนี้ จะมักตัวใดชอบตัวใดนำไปเป็นแนวทางได้เนาะ ถ้าบ่มีตัวมักตัวชอบก็ปล่อยผ่านได้เช่นเดียวกันจ้า วันที่ 16 เดือน 7 มื้อนี้รวย มื้อนี้รวย ขอให้เฮง ขอให้ปัง ขอให้โชคดีกันทุกคนทุกท่านจ้า